ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាវាចាការបៀតเบียนសត្វទាំងឡាយរួមជាមួយនឹងការធ្វើនៅភេសជ្ជៈទៀងទាំងហ្នឹងទៀងភេសជ្ជៈគឺទៀងឆ្នាំកែរោគហ្នឹងឯងហ្នឹងគឺឲ្យផលមកមិនមានជំងឺរោគាជាតិអីទេមានតិចតួចទៅតាមរដូវអីចឹងទៅទេចឹងប៉ុណ្ណាហ្នឹងឯងអានឹងគឺជាផលបោះបន់ដែលជាស្ដែងមកអញ្ចឹងព្រោះជីវិតវាអត់មែននៅលើការគ្រប់គ្រងខ្លួនយើងខ្លួនឯងអីទាំងអស់ទេយើងមានស្មារតីនឹងគឺអាចគ្រប់គ្រងការប្រព្រឹត្តជាវណ្ណចិត្តនឹងឲ្យជាកុសលដោយកាយកម្មជាកុសលវិជ័យកម្មជាកុសលលោកកម្មជាកុសលថាគ្រប់គ្រងការប្រព្រឹត្តនឹងប៉ុណ្ណឹងគឺពិសេសណាស់ហើយចឹងពិសេសណាស់ហើយយើងចង់អីលើកហួសព្រំដែនទៅណាបើបានសំប្រកបទៅសบายចិត្តអីតាមនឹងទៅនឹងឯងចឹងអីសบายចិត្តនឹងក៏មិនប្រកបជាថាចាប់តែល្អដែរវាធ្វើឲ្យយើងជាប់ជំពាក់ចិត្តនឹងឯងពេលណាអត់បានដូចចិត្តចាប់ចុកនឹងឯងអញ្ចឹងយើងត្រូវសម្របសម្រួលជាមួយគ្នានឹងការពិតជាមួយនឹងធម្មជាតិខាងក្រៅផងព្រោះដូចជាថាសំបីទៅជីវិតរបស់យើងខាងក្នុងនេះនឹងឯងយើងមានស្មារតីគ្រប់គ្រងការប្រព្រឹត្តនឹងប៉ុណ្ណឹងក៏ខំគ្រប់គ្រងឲ្យបានល្អនឹងឯងកុំឲ្យលោភៈទុសៈមោហៈដឹកនាំទៅប្រព្រឹត្តអ្វីដែលជាបាបកម្មប៉ុណ្ណឹងទៅគឺព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់សរសើរហើយប៉ុន្តែកុំឲ្យយើងរហូតដល់ទៅថាទៀមទាកុំឲ្យចាស់កុំឲ្យឈឺកុំឲ្យស្លាប់កុំឲ្យព្រាត់ប្រាសអីអានឹងអត់បាននេះនឹងឯងព្រោះអានឹងវាមកផ្នែកវាម្យ៉ាងនៅលើវិបាករបស់កម្មមកផ្នែកទៀតវានៅត្រង់លក្ខណៈរបស់សង្ខារធម៌ទៅណាសង្ខារធម៌វាតែងតែមានជ្រាបជាធិមរណៈអញ្ចឹងការប្រត់ប្រាស់នឹងមិនចាំបាច់តល់តែសុគតឬក៏ចែកឋានអីធ្វើមរណភាពឬក៏ប្រត់រស់អីទៅយ៉ាងណានោះទេយើងនៅជួបជុំគ្នាអញ្ចឹងក៏មានការប្រត់ប្រាស់គ្នាជាអាកំបាំងនឹងឯងនឹងឯងទៅតាមអំណាចនៃភាពដែលវាកំបាំងបដិឆានៈទាំងគេថាដោយជារាចឹងទៅនឹងឯងចាស់រាល់ថ្ងៃចឹងអ្វីៗដែលយើងបានឃើញបានលឺនឹងឯងបានជួបបានដឹងបានស្គាល់អីហ្នឹងគឺអារម្មណ៍ដែលបានមកកម្មស្វាភ្នែកជាជាចំណរដាប់កាយចិត្តនឹងព្រមទាំងវិញ្ញាណដែលដឹងអារម្មណ៍នឹងក៏វារលត់ទៅអានឹងជាការព្រាត់ប្រាស់ហើយនឹងឯងដូចថ្ងៃនឹងយើងព្រាត់ពីអ្វីអ្វីពីម្សិលមិញអញ្ចឹងណានឹងឯងនឹងឯងម្សិលមិញគឺជាសភាវៈសពសពទៅសភាវៈឃើញសភាវៈឬសភាវៈនឹកគិតនឹងការស្រេកឃ្លានការឆាំការទទួលទានអីអីហ្នឹងដែលកើតឡើងនឹងគឺបានព្រាត់ប្រាស់ទៅហើយហើយអត់វិលមកវិញទេចឹងនឹងឯងមានតែឆ្ងាយទៅឆ្ងាយទៅទៅពីថ្ងៃទៅដល់ខែពីខែទៅដល់ឆ្នាំពីឆ្នាំទៅដល់ជាតិចឹងទៅទៀតទៅគឺអត់មានត្រឡប់មកវិញទេនឹងឯងអានឹងគឺជាការព្រាត់ប្រាស់ដែលជាអាកំបាំងដោយសារថាវាមិនដូចដែលយើងព្រាត់ស្លាប់បាត់បង់ជីវិតឬក៏ថាប្រាត់ប្រាស់រស់មិនប៉ុន្តែថាมันបាននៅជួបមុខគ្នានឹងឯងបែកគ្នាចឹងទៅអីអីហ្នឹងក៏ជាការប្រាត់ប្រាស់ដែលយើងងាយយល់ងាយដឹងទេយើងនិយាយគ្នាពីរឿងការប្រាត់ប្រាស់បែបហ្នឹងតែត្រង់ដែលនៅជុំគ្នារាល់ថ្ងៃនេះជាការប្រាត់ប្រាស់ដែលជាអាកំបាំងតតែយើងអប់រំបញ្ញាដើម្បីឲ្យបានដឹងពីរូបធម៌និងនាមធម៌ដែលអស់ទៅសូន្យទៅចឹងទៅបានយើងយល់អំពីសភាពប្រត់ប្រាស់ហ្នឹង
หายก็ที่การอบรมจิตนั่งอ่านกันเอายังตกพระในอำเภอหล่อบ่คณีนั่งคณีจำใจกันนั่งอ่านครูยังได้อาจได้บักคณีปลอดปราศมันบานในชมวิคณีนั่งน้องไงใช้กำดังกันนั่งอ่านแต่เรียแต่มกติดนั้นยังอับบานดังมนเตะนั่งไหนจังครวนยังสลับไปนะก็ยังอับดังยังดังเด็กไงกำนัยังอายดังคละจำมันฉบับเดียดนั่งไหนอายจำฉน้ำดังดังไงไอ้ใครไอ้จังเท่านั้นผลิตปกมาได้นั่งกอดมันจำได้ไอ้จำเท่านั้นนั่งเองเป็นแต่ดาวชราลก็จำจำไงไทยฉน้ำนั่งนั่งเองแต่มันดังท่าเริ่มสลับแต่ไงนาขายนาฉน้ำนาทีนั่งเริ่มรับแต่มันเงยบางดังเก็แต่ไอ้ฉบับล้อคือเมียนในอนาคตตังสังเย็นในอาภิญีนั่งเจออาจบางเรียบบางดังนั่งเองฉันคือถ้ายังสมาร์ทยังทำไมก็ให้ไอ้มันบานเตะฉันตัวกันลองมาไปเจอจะมันไอ้คนแต่ต่อจะหมกเตียดนั้นเรียนเรียนไอ้นั้นไอ้แต่ไอ้นั้นก็จะบัดบังชีวิตนั่งอ่านขลุ่นเยอะหรือก็คนใจไอ้นั่งเด็กนะยังบานเฟอร์ล้อจะมวยคลีไม่ไทยจังเท่าเมียนเพียบก็ได้มันได้จะหายได้คราวเอเทงไอ้นามุ้ยยังบางปิจารณาการปลดประนั่งเรื่อยๆหายมาบอกนั่งเงินตอนปลดประใจเจ้าเยิ้มคือถ้าการได้ปลดประได้ยังใหญ่เนี่ยดังบานใหญ่เงี้ยนะนั่งไงเรื่องตอนปลดประแบบนั้นก็คงจะยังเรื่อยสลับเจ้าแต่เต้ยังกำเพื่อโดยที่มันใช้สลับนะนั่งอ่านกันยังเมื่อบรรลุอย่างไรโดยฉลาดน้องชีวิตรู้หนึ่งเป็นจิตเป็นแทนใดตามแต่อำเภอผุดพระอำเภอเหมือนทัวกับใบไอ้นั่งใช้แต่ผุดพระเตือชั่วกายต่อเป็นไอ้สับตรบนั่งอ่ะสับเพียบนั่งบางฮานเคยท่าเชี่ยสิกได้สรุปวันน้องชีวิตนั่งไงหาดูชีวิตนั่งไงมันจะสลับตามเด็กกาปกปิดนั่งเด่นตามเด็กกาโม่ไม่ได้ไอ้ชั่วกายก็เต็งไอ้นั่งปกปิดตัวจิตรัตเซ็งๆจำการจำชีวิตนั่งไงคือตัวชีข้อก็ได้ค่ะไม่ชาชีวิตนั่งคือจำชีวิตข้ออย่างนั้นก็แค่จะบอกประเทศบางต่างอ๋อดูที่ชีวิตนั่งอับใจสลับก็นั่นนั่งไงให้ใบบอดคลาสติสก็บอกประเทศโดยการสบายรีเรย์นั่งไงโชว์จะดอกหนักเพลิดเพลินจะติดนั่งไงมันไม่ถ้ามันคลาสสลับเท่นั่งไงนั่งไงไม่ถ้าดังดอยก็ได้คลาบให้มันคลาดให้อันสบายดีเลยนาในไอ้จำใจเมนได้เมนถ้าได้สบายดีเลยไอ้นาในนั่งเมนมันคลาดคลาบเองที่ครัวดอยจะไปดังครัวถ้าชื่อใครคลาบจะโฮยมจะหนาสาวใส่ใครถ้าไม่บานเชี่ยยมดังอายุใครเลยไอ้จำใจนั่งไงหาหกเจ็ดชั่วโมงให้นั่งก็นั่งแต่เด็กถ้าอายุแต่อายุใครไอ้จำได้จำตอนนั้นนั่งคือมันเมนกาแบบเช็ดสบายดีๆขนมชีวิตนั่งเมาปีมันคลาดสลับลุกเด็กปั่นไตเมาอันปีพลิกสลับนั่งไงยังไงถ้าพลิกสลับจำคือพลิกอันปีสิกระไดสลับพลิกปีสิกระไดเป็ดในชีวิตอันนั้นไงแต่ตอนตรงตราสันได้ค่ะชีวิตตะเมตโตแปลมาท่านเนี่ยได้สรุปวันต้องชีวิต
สวรรค์ยังสถาปนิเวศสวรรค์ยังการในตรายนองเพศสวรรค์สระนั่งไงสวรรค์เฉชาไอจังเรื่องเงียนแต่เอาไว้กับน้อยเอาใจเชี่ยรำในโลกเพื่อเชี่ยรำในกาบัดบังสมาร์ดได้สับใจจีเครื่องเงียนเครื่องสวรรค์ต่างอ่ะนองโลกนั้นเด่นสนะกูเวสำคัญในตรังกาบัดบังสมาร์ดได้นั่งไงกันแต่ชั่วท่าเชี่ยกาสวรรค์โดยสวรรค์สระก็แบบบัดบังสมาดใดนั่งเองยังเล่นมันเล่นแต่สระเถอะสระเงยสว่างเถอะฉกบอบพกมันเมาจนเต้มัดไงเต้บัดสวรรค์จังใจแต่เรื่องสวรรค์ชาณะสวรรค์นั่งขี่รถสวรรค์นั่งกาเหมือนเมียนโรคสวรรค์นั่งใบเมย์สวรรค์นั่งรูปล้อรูปสาบสวรรค์นั่งเมียนบานสวรรค์นั่งฐานะบนฟ้าสวรรค์นั่งจุดไหนที่เชี่ยสวรรค์นั่งกาเมียนรถไอ้สมบัยแต่อภิญญาแต่ได้จนเชี่ยโลกใจนั่งเองคนนั้นใจเชี่ยอุปนิสัยเชี่ยอารมณ์นับใจในอัศสารในจุดใดสวรรค์บานนั่งเองจนคนนั้นยังสวรรค์เมียนชรานะก็องตรงประกาศสำแดงในขนมกุมปีอภิธรรมกุมปีวิแพงตรองขอดกะวิแพงนะขอดกะวิแพงโกนะที่องสำแดงตัวได้เจตโตนใจนังชาสวรรค์นั้นเมียนดาวใจมาให้ผมเปิลสวรรค์มานั่งไงบัดข้อในสิ่งใดสวรรค์นะนั่งไงเปรียบถ้าสวรรค์นั่งคือที่ชั่วในกาบัดบ้องสมาร์ดใดนั่งคือหยดโยมบองโอนเราใส่เราในยังตีนเน็ตมือจังเตยนั่งไงโปรครุภีเมียนกาเก่าตีขังด้านเมียนสิ่งใดฉลาดตีขังช่องไอ้หายไอ้บางที่ยังเตยใบใช้ชีวิตนั่งกู้ไอ้รีเร่ของกาเก่าใจฉลาดแต่ต่อจับจังสิ่งใดฉลาดมันไม่เมียนแต่ฉลาดเตะต่อจัดจราจรเตี้ยนะได้ละไว้จังอ้อนุคือเชียดนำโยกเมาส์ก็ตัวอ่อนกลายนำตีเชียดนั่นไงเมื่อสลับนำเตี้ยนะนั่นไงสลับนำเตี้ยก็ไม่ยังไงกระไรโน่ถ้ารู้ไอ้หมักบังไอ้ไอ้เจ้มันไอ้เจ้ตกไอ้กระไรจะจับนั่นไงตั้งนานนั่นไงนั่นไงได้จังไอ้เจ้นั่นไงตั้งนานนั่นไงก็ดับไปสมัยทัวนั่นคือเมียนตะทัวเจมันลบนะไงต้องอ้อฝรั่งต้องอ้อนี่ยังเป็นไอ้นั่นคือถ้าสมบานชโรนครามันลบในถุกุศชโรนครามันลบในตะทัวชโรนครามันลบในตะซองนะนั่นไงฮารุลบรับนาตรายจิตติปังให้ยังดังถาขนมโลกนี้กิโลกระสานิเวศเติมเพลินแช่เมียนเพียรกับวายกับว่าเติมเพลินตกเพลินถึงแรกเมียนแต่มันลบประปุตประทัวประซองนั่งอ้ายจังจังนะไอ้บัดมันนั่นคือเป็นเขียนนองเทียบนั่งอ้ายเนี่ยยังสะดับบานพิจารณาแต่ไอ้ยลถึงขั้นยลแต่บานยังกิโลไอ้ยังอประกุนประทัวจังนะดังกุนบัดเมียนพระพุทธโทษสังเครกาไอ้ที่ยังเท่คือพระเตยลำใบที่ยาวในพุทธบอดสับสับโลกนั่งไอ้ไอ้บานแจ้ดังเนื้อกาตดลำใบเรือรุ่นไอ้บานรู้อย่างดอกตีตกโต๊ะในวัดสังสารให้เตยเนียนปัญญาที่กำบัดกัดจำนองครุ่นไอ้นั่งไอ้ฟังได้ท่านู่นเยอะเนี่ยใบใช้กาการหนึ่งกาสลับหนึ่งเองใบไล่จากปีขณีหนึ่งเองใบไล่ปีขณีคือถ้าเรียอ้อดีเรียเป็นจัดหนึ่งกาการหนึ่งนะเรียอ้อเป็นจัดหนึ่งเชียดจุดน่าจะบอกล้วนขนาดหนึ่งเองไอ้ก็เรียอ้อหนึ่งก้นหนึ่งชายไอ้ใบชายมาหนึ่งเองแบบขนาดหนึ่งเองก็จะจองไอ้ด้วยกันนะก็ถ้าแบบบ้านให้บ้านมันไหนชอบตอนนั้นก็มาตอนนั้นนั่งสาธุจังนะนั่งไหนมาลองเทียบสาธุไหมนะ
ยังเวียนกาใบใจจะเวียนกาไทยนั่งกาสลับนั่งไงใบใจจะไม่ใบใจค่ะกาการนั่งไงจิตใจเตรียมอ้อเป็นเช็ดดังนั้นเดี๋ยวจะโชว์เต็มเลยน้องกาได้สรวันน้องชีวิตสรวันหนึ่งเชียดจำนาหนึ่งเชียดแต่แม่โตนั่งสรวันมวยได้กันขนาดไอเนียนชีวิตรถในจังเต้สรวันน้องชีวิตนั่งแต่ใจที่ชีวิตแม่โตไอ้จังเธอสวรรค์นังวิคเมย์ยาระโยปเนี่ยแม่โตจังเธอนังไอ้ไอ้เบอร์มันตอนเมียนจมือโรคเกี่ยไอ้เจ้ก็อาโรคเสียแม่โตจังเธอสวรรค์นังกามันเมียนโรคนั่นนะนังไอ้ไอ้เมียนจังไอ้เมียนตาต่อเจ็บอย่างคลั่งเฉมวยนังเอาไว้ได้เชียดนำมาเนาะเมื่อได้เป็นเมียนนี้จังเธอยังสนับรวมรวมอะไรนั่นก็อัปปานไอ้เกิดไอ้มันเชื่อลำบากเกิดประมาณที่เอาใจยังบานเกิดคืออาจจะเพราะเรื่องอะไรไว้แต่ยังต่อเจ็บชะเฮานะน้องชีวิตบางยังนั่นนะได้เราไว้อย่าไว้ทางอ้อมนุ่มว่ามันไม่เมาปีน้าได้คือเชียดมาเมาเชียดสมน้ำนะเชียดสมน้ำแต่ยังกลายมาเมานั่นนะเป็นน้ำเมาได้โดยแต่หอท่าเชียดที่ไอ้นั่นบ่อเมียนเชียดสมน้ำมาเจอบานไอ้ชื่อเชื่อเรียนั่งไงบ่มันเมียนเชียดเต้บ้านไอ้ไอ้ชะได้สลับนั่งไงเชียดแต่ปัจจัยเชียร์มรณงสาวกะปะเรตเวะตกขะตมนาสาวปายาสะทั้งอ้อนั้นสัตว์เมียนเชียดเชียร์ปัจจัยนำมาทั้งอ้อนั่งไงนั่งไงเดี๋ยวกระนั้นถ้ารวมจิตมุ่ยนั่งโลภะตุสะโมหะนั้นจะเตรียมเอาเมียนชะได้ตกตามเพลิดเพลินนั่งไอ้บ่มันจังเต้แต่เนื้อสับเพียวเวะตกคือจะเรียกเชียร์ที่มรณะนั้นแต่เมียนเชียร์เชียร์ไปใจนั่งนั่งไงโดยฉะนั้นคือถ้าให้ไอ้บางเชียร์ยืนใบใจดัดเนื้อช่างไหนเป็นจัดนั่งเชียร์อัดบางเคยโตแต่เชียร์สมนัยนั้นเป็นนอมไอ้คลาดแต่ยืนตอกจัดนั้นเวหาโดยจะถ้าไว้กับอ้อนนั้นวิจิกาเบียนตีเนี่ยเตยหังไกลไอ้นายเนาะแต่นอมไอ้ยืนจ้านั้นจำใจนอมไอ้ยืนชื่อนอมไอ้ยืนบัดบังชีวิตนอมไอ้ยืนเมียนกาปลดปลานอมไอ้ยืนลุ่มบ้านองกาจิ้งจ้าชีวิตไอ้สับตรุกกับอ้อเรื่องราวสับตรุกนั้นโดยจะถ้าหน้าหน้าในไอ้มาปกติไอ้ยืนเถื่อนยังไอ้มัวไม่ได้แต่ให้ขันนั่นเนี่ยเตยเรื่องนี้เรื่องนู้นไอ้ปัญแต่บ้านมันเมียนกาคาเทมันนะสิ่งใดตกจังอ่อนนั่งเมียนเมาปีนานั่งคือแต่พี่คนในบ้านสมัยฮะเด็กน้องพี่คนในสังหยดนั่งได้เมียเมียนั่งบ้านตัวท่าเนียงมันกอดจับนั่งไอใช่ค่ะเยอะมันกอบชัดนั่งเชียดคือกาเก้าใจนี่นะเชื่อมาเป็นเยอะพี่คนในนี้มันเอากอบชัดนั่งเชียดคือกาเก้านั่นกาเก้ามาให้สบายอะเนียนไอ้สับครุบในทางโลกนั่งบ้านพี่คนในเราเบาสบายใจค่ะเชียดตาสักมันนั่งหอดเตะนั่งสับในกาลางเฮยนั่งเตยแต่สลับนั่นไงจนเชียร์ไอ้เคยก็ได้เยื่อมันกอบจัดหนึ่งกาคาติเชียร์นั่งมาปีนจังเรื่องมันเมนสลับนั่งมาปีหน้าประตูเอาเจ้คือมาปีเชียร์คือกาคาหนึ่งไอ้หายไอ้บางทีเยื่อเป็นจัดหนึ่งกาคาให้ตัดตอกจัดหนึ่งสิ่งใดสลับมั้ยไหมนั่นไงถ้าตัดตอกจัดหนึ่งสลับก็กลัวแต่บัดทวีมันดาวแต่ตัวเองนังกาคาติเจ้าก็มันกลัวดาวแต่ฉลาดเป็นเจ็ดแต่นั่นไงมันได้มาปีเยื่ออับบานรั่วไข่พอไอ้เคยค่ะเมาปีกาคาหนังไอ้บานจีเรียนเรียนสิ่งใดฉลาดนั่นสิ่งใดตกเซ็งเนี่ยแต่พี่คนนี้สมัยค่ะเชียร์ตาสะมรณะหาวเตะเชียร์ตาตกคาสะตาสเตะควรแทงแหวะแทงปาริกเกเลสังปัสมาเกียรตังเนโรเจเยสับในการลางหายตายแต่สลับสับในการลางหายตายแต่เคยเนื้อตกจังตุ้งเมียนกาจองกาเบียดเบียนอุปตรุปเซ็งเซ็งปลวกหายไปชาวบ้านเจเยมันกอบจัดนังกาเก้านังไอ้เด็กนังไอ้เมื่อ
เป็นเชี่ยสับครบเลยนะเชี่ยตัดสะมรณังหาวเตะสับในการล้างหายใจแต่สลับนะนั่นเชี่ยต่อตกขัดสะตาสเตะนะใจแต่เคยเนี่ยตกจังปูงเลยซาแต่เมียนเชี่ยมาหนึ่งเคยใจชั่วใจแต่สอบใจบ้านเลยสิ่งใดตกจังปูงปวนแทงคือกาจอมแวะแทงคือกาสำลับปาริกเลสังนังอุปตรุปเซิงเซิงเทียบคือสัตย์เป็นเชี่ยมาอันที่เชี่ยคือการกาดังกันออกปัสมาประหารดิฉนอกเชี่ยตั้งเนโรเฉยเย่คือบางเฉยเยิ้มเนโรเฉยเย่นั่นคืออัตเรียออัตเป็นเชี่ยนั้นเชี่ยตั้งคือการกาปิเทปุถุทำแม่แม่เตเสเสแน่นั่นชายตรังเลยท่าเมย์กับท่านน้าเอ้ยได้มาในน้ำที่กันในนั้นมันเอาอิตรีอ้อมันเอาเป็นเจ็ดหนึ่งกาเกิดเมย์นั่นเป็นเชี่ยท่าบกวนนั่นงวงคลายไอ้ไอ้จำเธอนะนั่นเองมันดังตีกาเกิดนั่นเออน้ำมาในได้ใบรีเรย์นองโลกนั่นไอ้ไอ้นั่นไอ้ที่กันในนั่นทำเมย์บกวนเปย์บกวนงวงคลายน้ำมาในน้ำเยอะเท่นะปุถุทำแม่แม่เตเสเสจิตยาสัมมาเตกมังสัพพตุขะปหานายะเศร้ามั่งสัจเจนิเวสิจิเปรียสมาสามปุถุต่อองตรงตราดังไรกนองโลกต่อองประกาศสันไดในปุถุนะฮะนะปุถุทำแม่แม่เตเสเสเนี่ยจิตยาสัมมาเตกมังปุถุได้ต่อองตรงประกาศสันไดนั้นคือประพฤตตื้อดำใบเชียนกันร้องนึกเชียดกันนายสัพตุกขับประหานายะดำใบประหาบ้องกำจัดบ้องเละบ้องนึกสิกระไดตุกแต่งปูงสาวมั่งสัจเจนิเบสยิประองบานตั้งยื่นเอาไอ้ทัดนึกขนมกาตระดังสัจจโทเยจารูปโปปเกศัตตาเยจารูปเพียกิโนนิโรธังอัปปเจียนันตาอาเคียนตาเราปนัพวันเตะนี่สมบัยแต่ปวดสัตว์นาได้แต่การในน้องรูปปรุงได้เมียนจำในการในน้องอรูปพบได้จังอ้อนั่นนะเบอร์เหมือนบานดังในนิโรธคือเปรียดเตียนได้เหมือนเมียนเจียบเหมือนเมียนตกนิหายนุคือทำมันรู้จีนาจเมียเทอาเคียนตาเราปนัพเทวันเตะหรือเมฆมากรรมทุกไม่เหมาะเมียนเชียดสำนักกาตีนั่นคือตอนแต่บานดังในนิโรธคือประเทศเตียนนั้นดังโดยปัญญาเงียบอย่างนั้นคือเมฆเงียบพอเงียบปัจจุบันชนะเงียบคือบานเมียนประเทศเตียนเชียร์ร้อมในอะไรอย่างเมฆปะฮะบังในกิเลสบัจจีสมบัติเฉดให้เมียนประเทศเตียนเชียร์ร้อมในพอสมาบัติเมียนติกระไดซับน้องโลกกัตระให้นังเชี่ยจะบ้าได้ปัจจุเวกันลายเงียนคลุนไอ้นั่งไอ้นั่งได้ชั่วท่าการได้บานดังในประเทศเตียนนั่งไอ้บ่มันดังนังเชี่ยจะบ้าจังเต้คือมันรุดพอดจะมีติกระไดจบลายนั่งรีบรับติกระไดตีบอลชมราติชวนหรือตารีบรับตีเรื่องพบเชี่ยกุมารนั่งไอ้กันสนาฉันตาแต่เตยจำรานติชวนนั่งเองมายางเตี้ยยางเตี้ยคือมันเป็นสำรับกรอนแต่เมียนติชวนมีอายุชรานเตวีงไตเต้นั่งเองเดี๋ยวถ้าจำรานติชวนนั่นคือบางใบตาเฟืออายุชีวิตนั่งเอาเมียนติกระได้จำรานเตวดอยกุนหลุดหัวโดยกุนจ่าองครูไปจัดกาตรงในขนมประศาสนาบานก็ในดอยเซลดอยสมาธิดอยปัญญาจนเจอคือถ้าไปชวนนั่งเรียนกาจมรานแต่ดอยกุนละโถนั่งไงนั่งได้ชั่วท่าจมรานแล้วเมียนปีนะมุ้ยจมรานอายุมุ้ยคือจมรานกุนนั่งไงมุ้ยไงได้เรียนเซลภาษาเชียงชีวิตรวดในอ้อรวยในชั้นได้อัดเซลมุ้ยไงได้เมียนกาสำลังปีนัดคือตาเมียนอารามโนปนิชียนเละโนปนิชียนนั่งคือภาษาเชียงชีวิตรถเนื้ออ้อรวยในชั้นนั้นได้เหมือนบ้านน้ำก่อจัดไอ้บ้านมาอ้อขนมจะได้สงบประงับนั่ง
มวยไงเด้เมียนปัญญาเคยกาการการหรือลดเคยเปรียบเปลี่ยนสายเชียงชีวิตรัวนึกอ๋อรวยปอนชนำน้องสังสารวัตรนั้นได้มันบานเคยในเนื้อรูปในการหรือลดบานเจ้าบ้านในเปรียบเปลี่ยนจังคือถ้าจำรานถิ่นชนคือสำคัญจำปียางนั่งอ้างจำนั่งเพราะนังกาได้บานจำรานจะได้คนละทัวนั่นก็เตะโต้งนังกาเมียนอายุชีวิตในขนมกับนาดมันลูกนี่เองยังในขนมในรั้วปลายเตะช้านอาโซระกายได้อัดเมียนกาอาผีวัดไอเตอร์นังคนวิเศษไอเตอร์เตะคือถ้าต่อแต่ในขนมกับนาดเชี่ยมันลูกจำคือถ้ายังบานรั้วในขนมกับนาดเชี่ยมันลูกนี้สำคัญตรองได้ถ้ายังปราประโอกาสเปรียะมาเคลียมาเคลียมาเปรมาเปรหรือก็มาไงมวยไงนั่งเอาจมร้านจะได้จมในดังนั่งคนมาทัวเนี่ยพวกชีวิตนั่งเมียนต่ำไหลตรองนั่งตรองได้ถ้าอาผีวัดใจชนัยเอาประสาแต่ได้คนดีใช่บางต้นมือสำคัญเอาฉันนะเด่นบางต้นนะนั่งเองคือเว้นเมนโดยในขนมกับนัดอบายภูมินัดอบายภูมิเวมันอาจเมียนต่ำไรไอ้ชมาหนึ่งกับนัดมนุษย์เต้มาองตีประเด็จสันทิโดยอักขศรีบ้าอันนึงพระอภิธรรมบานตะการปีกาบติดในชีวิตสัตว์โลกนั้นดังฉันรบนั้นประสันประยงเย็นที่ถ้าเติมโลโดไอ้วิ่งเดี๋ยวอัดเมียนจำไหลหรือโยมาเธอไอ้เอาเดี๋ยวละอเอาเดี๋ยวเตยเชี่ยตบตูเครตังหรือก็บดโดยเชี่ยถ้าฉลาดไอ้เตยเชี่ยทบงเตยเชี่ยปิดเตยเชี่ยไก่มันนี่ไอ้เดี๋ยวเธอการเตยเดี๋ยวดมทมอนะนั่งไอ้เดี๋ยวไอ้มาเมียนจำไหลโดยเชี่ยดมไก่นะมันนี่ดมไก่กับว่าไก่กับเปียดมปิดไอ้โน้ตเด้ดมทมอนะตัวจีฉลาดยังไม่ตัวเป็นอะไรแต่ทมอฉันไม่เป็นไอ้เตยจีปิดเนียนต่ำไรเด้อันนั้นคือจำเปรียบฉันนั่งไงหรือก็โดยจีเครื่องเชอร์เครื่องไอ้ฉันเป็นไอ้นั่งท่ามาจีเชอร์ปนัดมาจีเชอร์แต่เนียนต่ำไรไอ้ฉันเต้นั่งไงนั่งคือกำลังจะเปรียบยังดำไปเอาไอ้บทบาทสามจุลธาตุกับนัดน้องอบายอยู่พุ่มเรื่องอัพเมียนต่ำไรไอ้ด้วยกับนัดมนุษย์บางทีเรื่องอายอภิวัตคนวิเศษบ้างโดยสารประเด็จสันทิจีอักษรวิบ้าอาเฮตุกะที่อัพเมียนอโลเพอโตสะอโมคะไอ้ได้มนุษย์เยอะโกศรวิบ้าไอ้เรื่องอโลเพอโตสะอโมหะวิบากนั่นทีเดเปิลปุญจสังเปิลปุตบอสัตเยินสมราสมรามนั่นเผื่อแวงนั่นเชี่ยโกศลวิบากมหาวิบากกระเตอเชี่ยเงียนสัมไปยศทีนั่นวิเศษไม่เต็มถึงเดเปิลสมราเดาจะเตะสัมไปจีเงียนน้องจีวอนนะเวลาไอ้เอาสมราเปลี่ยนสมราเสริมสมราสัมบัติสมราอิปัสนาสมรารูปเชียนสมราอารูปเชียนสมราอภิญญาสมราโลกตระบ้านโดยสาเตตัวนั่งหลีบะกับประเดสันทินั่งหลีเมียนต่ำไรอย่างเช่นนั่งเองรบนั่งเบอร์แบบโดยเฉพาะท่อไอ้เบ้งเนี่ยได้กี่แจ้งมื้อกี่ดังโอ้บอกหลีเมียนต่ำไรนะถ้าโยนตะพระตะไนเฟอร์ไอ้คือถ้าหล่อปีเซ่จะมองนั่งเองฉันคือจะเห็นเอาต่ำไรยัยนั่งเองโดยสารบนั่งเนี่ยเชี่ยบงเป๊กเนี่ยเชี่ยกายมันนี่ไอ้ฉันนะบนั่งคือถ้าแต่เมันตอนชนัยเนี่ยเมียนสุเพียรค่ะระเบียบโดยจิตมอไอ้จังได้เตยนั่งไงแต่ดาวเตยเกจเชยมือเกจดังโถอันนี้เมียนสุมอธรรมดาเต้นะนั่งไงคือจิตมอดอกเมียนต่ำไรฉันคือถ้าบอกนั่งเมียนต่ำไรดาวเกยโยตฉลาดตฉลัยตัวเมียนต่ำไรไกลเลงเตยนั่งคือเปรียบจังชีวิตลูกยืนนั่งคือถ้ามัวดอกบอกบอนเห็นบอนบานเอาประเด็จสันติการมาหนึ่งเองยังยังใจเจสันซ้อมสันใจยังใจเจกายชไนยังใจเจประเตรียมเป็นไปเรื่อยมาไงมาไงนี่เองดำไปอบรมในคุณธรรมกุมเอ้ยบาปหนึ่งเองอายุชีวิตหนึ่งเองตือเชียดเชย
นังไอ้โดยเจตหารัตอรีชายเวจะปีตุเตะอัดเมียนบานไปยาวไอ้นุปุกีตัวมือไงมือไงไอ้เพื่อเตียนบานไอ้เรศาเซบานจะมาเตียนเอาเปล่าซับก็สารกรรมแบบบอสไอ้ดับทัวไอ้จิมรันปัญญาคือยังอัดลำบากตือจูเลไอ้หน้าหน้าดำไปเพื่อบอลเตะอัดเมียนอัดเมียนจูเลไอ้เกย์เตะคือยังเมียนเครื่องประดับจิมรับปิงบอลก็สารได้ครุ่นไอ้ครุกรอนจังอ๊ะนังไอ้คือเธอบอนดอยกายกายกรรมเธอบอนดอยเยช้าเวียเฉยกรรมเธอบอนดอยเช็ดมโนกรรมเนี่ยจำไปจะชูอะไรกันนะเมื่อเธอจึงยกเธอจึงไงเธอครุเปรียเธอเอาสมรักเชี่ยไปย้อยรบขลุ่นไอ้เธอเตี้ยไอ้ยังเมียนไอ้เด็กเตยเฉลเมื่อจำเอาไอ้เมียนสะเทียนนำมุกเธออัดสะเทียนนั่งเรียนดังเยธาหนึ่งใครเธอบอนนั่งบานไปย้อยไอ้แต่มนุษย์ยังโดยฉันแต่ควักนื้อก็สร้อยชันเตะน่ะควักกาปิงจัดในขนมบนก็สร้อยนึกมาปีไอมาปีก็ใจดังบานตรำจะเป็นแน่บนนั้นนะอันนั้นเดี๋ยวคราวนี้จีจมเนื้อมวยขนมศาสนาโดยเกิดทักราวปีสลับเตยแต่กาทามซัวนั่งกัดโยดังจะเป็นนั้นแล้วให้ก็โดยตามใบปัจจัยสาไอ้พร้อมจังเตอร์บานจะโยเจตุกได้มันจมเนื้อไอ้จังเตอร์เต้อันนั้นก็เป็นแต่ตามปัจบอนนะคือจำบัตรสำรับเนี่ยเด็ดเมียนตกครุกเคลียร์สนามบอนนั่นคือจำสำรับเนี่ยเด็กการตกตามเพลย์เจ็ดนั่งดีไซน์นะเด็กจำบัตรรายการบอนเด็กดอกสลายสิกระไรตกนั่งอ่านจำครุกปัญหาจังอ๋อคือการตกมันสกจัดไอ้นั่งอย่างนั้นคือมาองค์ที่คว้าบอมได้ต่อนั่นไงแต่นั่งการนับบามแจดังโดยกดบอสับเยินเต้คือถ้าเอาไอ้ตำไลจะเลยบอมนั่งเมนเทนนั่นไงได้โชว์เลยขนมกาจำรานไปชวนจำรานอายุนั่นนั่นไงคือถ้าอายุชีวิตนี้มีนตำไลได้เยอะบางแบบไงแบบไงนี่จำบัตรเยอะได้แต่บัตรใครมันชั่งน้ำได้หรือมีนตำไลนะได้สำรับเยอะมันปิงบังกระสานั่งอีกตัวเนี่ยได้มีนติดได้ตกเลยจัดกรุบเคลียกรุบเรื่องต่างออกมาปีจัดคว้าบังนั่งไอ้เกินไม่คว้าลุยเต้แต่เราจะเตะการตกเดือดบางเกิดปีเรื่องจัดลุนไอ้คว้าบังเตยท่าการตกเรื่องไอ้ยังมาไปเขียมครอแต่ก็ตกครอนั่นไงเนี่ยตามเป็ดครอไม่ได้ครอบอนเมนครอตรอเต้จังแต่เยอะเนี่ยเยอะจังนั่นไงการตกมาปีเกสได้อ้อยเราตามเคยได้มาปีจัดเยอะเลยคว้าบอนนะบางครั้งในเกสได้อ้อยบางจัดเลยปิ้งจะได้บอนมันจำใบจะการตกไอ้ไอ้บางจัดอาการตกให้เรียนปัญญาไอ้นั่นเกสได้อ้อยนั่งเองบานเกศได้เอาอย่างไรบานเยอะเรียนอดทนจะตามหนึ่งนั่งเองเซ็ตเธอย่อมเริ่มดังอดทนไอ้ลมได้เมียนหนาได้เอาไอ้ทองได้ตกได้ลมบ้าไอ้ทองอันนั้นยังบานปีสาวปีจะได้อดทนได้เลยก็ต้องเรื่องอ่านนึกคารมไอ้จังอ๋อนั่งเกศจะตีสบายนั่งเมียนนั่งบานสบายนั่งเกศสาวสบายนั่งเกศเลิกกับการไอ้จังเตยนั่งเองยังอัดบานบ่มปิงคำเตะบาหรือไม่เลยขนมอ่านเล็ดทารอมนั่งเองโดยเฉพาะกฎบาสับยังกรมเอาเจตสูรสูรขากรุณเองอัดทนนะนะแต่เราเรียนเรื่องในสำหรับเอายังเรียนนะเรียนจะมุ่ยนั่งเรื่องจังบ่บานเรื่องไอ้เดี๋ยวเวอตรเจตเยอะนะให้ยังอัดทนบานนั้นยังอ่อนคนนะอ่อนคนจะมุ่ยเนี่ยนั่งเนี่ยนั่งเดี๋ยวเพิ่งจังตะเยอะนั่นคือดำไปเยอะบานอัดทนเรื่องเงยเนี่ยมาเธอไอ้ยังยังบางอดคนนั่งทองใช่ไหมนั่นไงยังกึศยังเธอสบายจัดเธอยกเรื่องแต่น้ำยังคันยังประตูนั่นเลยเธอจะเรื่องละอ้อสำหรับยังจะวิ่งเธอแต่เธอละเมียนเนี่ยส่งเตียนแต่เธอจังนะนั่นไงยังจะบางจูนกวาดตรามมารวยเรียกจะอ้อยจะทอส้มจะมารวยพอมารวยมาเห็นไหมไอ้ยังบางเอาตรามมารวยเธอเห็นไหมเนี่ยส้มก็สบายจัดส้มเดิมร้อยบานตรามร้อยติดเอาหมกปอนในตะเกียบเต๋อสบายอ่ะไอ้ยังเนี่ยเอาก็สบายจั
ติดท่าโยมาเมินเรียวจะเอาเจเนียเมียนโอเคได้เยอะเยินทำเมินเยี่ยเคี้ยมาเมินเรียวเอาเจที่ทายเมินเยี่ยนั่งไงเมื่อไหร่นั่งไงยังโยมาโจลน้องวัดรามไอ้จังเล็บประมาณกับบ้านได้บูชีบรับหน้าไตรนั่งไงยังเมียนอกาเธอบ่มจังอันแต่ยังน้ากระดังจังเลยค่ะเกี่ยวเตะห้อค่ะบ้านเนี่ยกรอเนี่ยอดเนี่ยส่งเตียนนั่งไอ้บ้านบําเพ็ญเตียนเอาเยอะพอเยอะเลยอดเมียนไอ้ชราตื่นนะนั่งค่ะบ่ตื่นเมินดอลลาร์ไอ้จังเตยไปช่วยกิจการนี่กิจการลูกไอ้จังเตยไอ้จังจังนั่นนะนั่งดูเมียนชราจังเตยโดยเฉพาะสิไทยหรือก็เนี่ยแต่เมียนคนเพียนไอ้ไอ้เตยช่วยกิจการนี่ประเทศเหนือกูไอ้ไอ้จังเตยนั่งเองออกงานกับฮับประเดี๋ยไอ้แต่กวาดเมียนเมียนกับเธอจังเตยแต่นั่งคือเมียนต้นหลุมนักเตยขนมประเทศเชียร์ไอ้ไอ้เจ้ายังอดตัวนั่งเองฉันยังเมียนตามรอยเมียนบอกยังอาจเปิดเตียนตามจะมวยนั่งเนี่ยครอยังเตยอคนเนี่ยครอนั่นไงเห็นไหมตามใบเปรียบรมโพธิสัตว์ต่ออองอคุณเนี่ยส่งเตียนเดี๋ยวอคุณสมมติเป็นอะไรสมมติดังไอ้ได้มาช่วยผมปิ้งบารมีบอกว่าอองนั่งไงก็อองอนะอนังกาได้บานผมปิ้งเตียนนั่งไอ้นี่ยำนาเลยเจ้าก็จีกาปิดให้ก็เชื่อเตหอพองดำไปเป็นเชื่อขาดขนมเรื่องเอาไว้ไว้ได้เป็นเมียนในขนมจีบเยิ้งนั้นจมลูกหักาได้เยิ้งคังมัวไม่ได้ก็หายเต้าจีสิไรอดคนเต้ยังตัวตัวยกอารมณ์ในขนมจีบตัวบ่อยยังนั่งเองมาบ่มปิ้งในคำแต่บารมีหรือก็บ่มปิ้งในสัจจะบารมีหรือก็วิริยะบารมีหรือก็เมตตาบารมีไอ้ก็ตามนั่งเต้เมียนเรื่องไอ้อะเคราะห์สำหรับยังเทียดเมื่อไหร่เนียงขนมทรงอ้อแปลกก้นนั่งอ้อก้นจมปูกาตุสนา